హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, ఇప్పుడిప్పుడు వచ్చిన వెదర్ రిపోర్ట్ అయితే గనుక ఒకసారి తెలుసుకుందాము. వీడియో స్కిప్ చేయకుండా పూర్తిగా చూడండి. అప్పుడే కంప్లీట్ ఇన్ఫర్మేషన్ అయితే అర్థమవుతుంది. అలాగే వీడియో నచ్చితే ఒక లైక్ చేయడం మర్చిపోకండి. వివరాల్లోకి అయితే వెళ్ళిపోదాం. 4 రోజుల క్రితం నుంచి ఏపీలో భారీ వర్షాలు అయితే కురుస్తున్నాయి. ముఖ్యంగా కోస్తాతో పాటుగా రాయలసీమలోని కొన్ని ప్రాంతాల్లో కూడా కుండపోత వానలు అయితే పడ్డాయి. అయితే కొన్ని జిల్లాల్లో 10 సెంటీమీటర్ల వరకు కూడా వర్షపాతం నమోదైందని వాతావరణ శాఖ అధికారులు అయితే చెప్తున్నారు. ఇప్పుడు తాజాగా మరోసారి వాతావరణ శాఖ అయితే కనుక హెచ్చరిక జారీ చేసింది. బంగాళాఖాతంలో ఈ నెల 15 నాటికి మరొక అల్పపీడనం అయితే ఏర్పడే అవకాశం ఉందని వాతావరణ శాఖ అయితే హెచ్చరించింది. ఈ యొక్క అల్పపీడన ధోరణి ప్రభావంతో అయితే గనక ఏలూరు, కృష్ణా, ఎన్టీఆర్, పల్నాడు, ప్రకాశం జిల్లా, అలాగే నెల్లూరు జిల్లా, పశ్చిమ గోదావరి జిల్లాలతో పాటుగా అన్నమయ్య, చిత్తూరు, కర్నూలు, నంద్యాల జిల్లాల్లో తేలికపాటి నుంచి కొన్ని ప్రాంతాల్లో భారీ వర్షాలు అయితే పడే అవకాశం ఉందని అయితే చెప్తూ ఉన్నారు. ఈ వర్షాలతో పంటలు ఎండిపోతున్న సమయంలో రైతులకు కొంత ఉపశమనం కలిగిందనే చెప్పుకోవాలంటున్నారు. అంతేకాకుండా ఎండలు ఉక్కపోతలతో అల్లాడుతున్న జనాలకు వాతావరణం చల్లబడటం ఒకటని చెప్తున్నారు. ఇక ఈ 15 తర్వాత వర్షాలు, అంటే ఈ నెల 15 తర్వాత వర్షాలు పడతాయన్న వాతావరణ శాఖ అంచనాతో రైతులైతే కనుక ఆనందం వ్యక్తం చేస్తున్నారు. సో మరొకసారి చూద్దాం. ఏలూరు, కృష్ణా, ఎన్టీఆర్, పల్నాడు, ప్రకాశం, నెల్లూరు, పశ్చిమ గోదావరి జిల్లాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు అయితే కురుస్తాయని చెప్తున్నారు. అన్నమయ్య, చిత్తూరు, కర్నూలు, నంద్యాల, సత్యసాయి, తిరుపతి జిల్లాల్లో భారీ వర్షాలు అయితే పడే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు అయితే చెప్తూ ఉన్నారు. సో ఇది ఫ్రెండ్స్ అప్డేట్. వీడియోస్ తప్పకుండా లైక్ చేయండి. మరిన్ని అప్డేట్స్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.